রক্তফুল তুলিয়া লইছে। নাকের আতরর মাঝে। পাক পরানি ভরি দিছে। ফুলেরও ভিতরে। পুরা দিয়া আল্লাহর ফিরিস্তায় করিছইন গমন। বুগদাদের দেশর মসজিদে গিয়া। গিয়া দিছইন দর্শন। বুগদাদের মসজিদে গিয়া তকিত করিছায়। আর মুনাজাত করিয়া বাদশায়। বাদশায় মরার টান টানতে আছে, তারে দেখা যায়। ফুলকিনি ধরি দিছে। নাকেরও সুশ্বাসে। নাকে ভর করিয়া ফুলে। করিছে গমন। আর যেমনে কবরো গেছে। এমনে জানকি বাড়িতে সাঙ্গ উলায় সেঙ্গর উপরে ধরিয়া খালি লাগছে। বাদশায় তকিত করিছায়। যেমন আচানক এক ছেদ পাইলাম, তারে দেওয়া যায়, মনে হয় দিছে কিরানয় বাবু একটা ইঞ্জেকশন। আবার বাড়ি গেছে। বাদশা দেখ দেখ করি বাদশা করিছইন গমন। আর বারখা চারির মাঝে গিয়া। দিছইন দর্শন। বারখা চারি গিয়া বাদশা তকিত করিছায়। আর দাসীর ফুড়িরে দেখি খালি। খালি দাঁত কিরি বিরি খায়। ও গো দাই। তোমার কইলজা আমি খাই। বালা কথা। বালা কথা কিতা কইতাম গো, তুমি আইয়া না আমারে ডাকাডাকি করো, কিতা হইছে? যাও আমার রানীরে ভাই, ভাই, রাইত আমি আন্তরারা। এ আমি খবর লইয়া বন খুলাখুলি করি দিল মাঝে দিয়ে আমারা। আর বিবির মলখানা ঘরে গিয়া। দিছইন দর্শন। ঘুমনি গো বিবি। 7.5 দিন ধরি আড়াইত অইছি, তামাক টিকিট দিবি। এই, এই, বাদশায় তো আনতো। আমি যারা দিব দাসীর ফুড়ি বন্ধ। তো বুঝা কেনে রে? আমি গুছা করতাম না, আমি আজ 6.5 মাস ধরি আল্লাহর ভাই কয় আমার আন্দর আইবো, একদিনও আয় না। কতদিন তারিখ করি করি আইলো না, আমি কতটা আইবো দে, তুইলাম তাল্লাই খাইতে আয় না খায় না। ও দাসী, এই। আই বাদশা আইবো। নাই, বেইমানর কথাবার্তা ঠিক নাই, আমার আওয়ার দরকার নাই। এ দাসী। কিতা গো? এই আসল বাদশা আইবো নাকি? কইলো তো মন গেছে বালা আল্লাতে আইবো, গামা শেষে লই আইবো। এই, এই। আসল বাদশা আইবো নি? ক্লিয়ার ভাবে কইছে আইবো। আমার বাদশা আবার রং রূপ কিতা দেখে? গতবার তাই বলতা বলান গো। আমরা তিনটে দরিয়া। বেনাউলিয়া পুলিশ লড়াইয়া আগুন মাইয়া খেরো লুড়া দিয়া বালা দিয়ে গজাইয়া তিনটে গিয়ে চেয়ারর উপরে থইছি বুয়াইয়া। আর? আর অনো গরিবর উপরে আরুয়া গান তুলিয়া খালি ভোটার, ভোটার। কিবা কয়লার ইঞ্জিন চাইছে লাতু ভাই। ওই অগল, ও। কে আইবো? আইবো, অনো কাম বাট্টি করি আইবো, কিন্তু ইটা তো শেষ বুড়ি। ওই ও দাসী। এই। সে বাদশা আয় যদি আর তুই মরা দেখিয়া। সে তো আমারে একটু আগুইয়া দিতে। আমার এখান বিছনা করি দে। আমার বিছনায় তোর অইবো নি গো? দেশ না নে। দিতে অইলে পয়লা একটা জিনিস লাগবো গো মাই। কিতা? তোর তিন ট্যাঙ্কি এখান পালং আছে নি? আছে। ও ভাই দে, ফালাইয়া সিট করিয়া লেলুকির গোছা দিয়া লেবার তুই সব দিন গুছাইয়া। পার গুটা খাইলে জিনিসটা সই সব বুঝি দিব। তোমরা দাসী বান্দি না, খাইয়া মরো বুঝাও। তোমরা খাইয়া মরো, বাদো মাইয়া, ভাই, ভাই, বাদশা, তোর করে বাদশা, আমি কইলাম আমার ডিজাইনে তুই বিছনা যাইতে, তুই কর তোর ডিজাইন। এই আমরা বাদশা, বাদশাই বিছনা লাগবো। বাদশাই বিছনা দি অইবো কিলা, আমি ইগু যুক্তি দিছি। আইয়া যদি এক ঘুমে তার রাইত অই যায়, তে অইতো না, এবার আইয়া তার ঘুম মজা রাখতো। না গো, অইতো না। অইতো না নি গো। না। এ তুমি তোমার না যাইলাও। ও কথা রানী করি লাগো, আর ইন্দুর মন্দির ঘরে গিয়া। দিছইন দর্শন। ও ভাই, প্রথমে সাজায় গো বিছনা, রানী নামে বাইঙ্গন বিছি। ও বিছনায় উঠলে কন্যার